އާދެ، ފޮއްދޫ ފުޓްސަލް ޗެލެންޖު ނުވަތަ ފޮއްދޫ ކައުންސިލްގެ ހަވަނަ ފުޓްސަލް މުބާރާތުގަ މިހާރު މިއޮތީ ވަރަށް ވާދަވެރި ހިސާބަކަށް އާދެވިފަ. ލީގު ބުރުގެ ފަހު މެޗުތަކާ ހިސާބަށް ދާއިރުގަ ތަރުތީބަށް ވަރަށް ބޮޑު ބަދަލެއް މިއައީ. ކުޅުނު ތިން މެޗު ވެސް ކާމިޔާބުކޮށް، އެއްވަނައިގަ އޮތް މަގޫދޫގެ މައްޗަށް ކުރި ހޯދައިގެން އެއްވަނަ އަތޮޅުގެ ނުވަތަ މި މުބާރާތުގަ ވާދަކުރާ ޓީމްތަކުގެ ތެރެއިން އެންމެ އާބާދީ ބޮޑު ރަށް ހޮޅުދޫ މި ކުރިއަށް ޖެހިލީ. ވަރަށް ޓަފް، ވަރަށް ވާދަވެރި މެޗެއް. ހަމަ 7-3ގެ ނަތީޖާއަކު މެޗް ކާމިޔާބުކޮށް، ހޮޅުދޫ މިވަނީ 10 ޕޮއިންޓާއެކީގަ ކުރިއަށް ޖެހިލާފަ. އެހެންނަމަވެސް، ފައިނަލްގެ ސީދާ ޖާގަ މި ދެ ޓީމް ކުރެ ޓީމަކަށް އަދި ޔަގީނެއް ނުވާނެ. ފަހު މެޗުން ޔަގީން ވެގެން ދާނީ. ހޮޅުދޫ ފަހު މެޗުގަ އެންމެ ފަހުގެ ޗެމްޕިއަން ބަލިކޮށްފި ކަމަށް ވާނަމަ، ހޮޅުދޫ ފައިނަލްގެ ސީދާ ޖާގަ ލިބިގެން ދާނެ. އެނޫން ނަތީޖާއިން އެ މެޗުން ނިކުމެ، މަގޫދޫ ފަހު މެޗުގަ ޓީމް ހެލްތު އަތުން މޮޅުވެއްޖެ ކަމަށް ވާނަމަ، އެމީހުންނަށް ފައިނަލްގެ ސީދާ ޖާގަ ލިބިގެން ދާނެ. ޓީމް ހެލްތު މިވަގުތު މިއޮތީ އެންމެ ފުލުގަ އޮތް ޓީމެއްގެ ގޮތުގަ. އެހެންވީމަ މި ދެ ޓީމަށް ވެސް އަމިއްލަ ބާރުގަ ދިޔުމުގެ ފުރުސަތު މިއޮތީ ފަހު މެޗާ ހިސާބުން. އެހެންނަމަވެސް އެންމެ ބޮޑު ފުރުސަތެއް މިވަގުތަށް ބަލާއިރުގަ މިއޮތީ ޕޮއިންޓެއްގެ ލީޑަކާއެކީގަ އޮތް ހޮޅުދޫ. ދެން މި މެޗަށް ހޮޅުދޫ މަގޫދޫ ވާދަކުރި މެޗަށް ބަލާއިރުގަ، މެޗުގެ ލަނޑުތަކަށް ބަލާއިރު ހަތަރު ލަނޑު ހޮޅުދޫ ޓީމު ކާމިޔާބު ކުރީ ކެޕްޓަން ވަދޫދު. އޭގެ އިތުރުން އާއިދު ދެ ގޯލް ކާމިޔާބު ކުރި، ފުރަތަމަ ލަނޑު ކާމިޔާބު ކުރީ ހާތިމް. އަދި މަގޫދޫ ޓީމަށް ބަލާއިރު، މަގޫދޫ ޓީމުން ޖެހި ތިން ލަނޑުގެ ތެރެއިން ފުރަތަމަ ދެ ލަނޑު ކާމިޔާބު ކުރީ އިރުޝާދު، އަދި އެމީހުންގެ ތިންވަނަ ލަނޑު ކާމިޔާބު ކުރީ މިގްދާދު މުހައްމަދު. މިހާރު މިއޮތީ ހަމަ ޔަގީނުން ވެސް ވަރަށް ވާދަވެރި ފޯރިގަދަ ހިސާބަކަށް އާދެވިފަ. އަދި އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް މި މެޗް ފޯކަސް ކޮށްގެން އައީ. ވާގޮތަކީ އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތުގަ ޓޯނަމެންޓުގެ ތައްޓާ ހަމަޔަށް ދިއުމުގަ އެންމެ މުހިއްމު މެޗްތަކަކީ ހަމަ މަގޫދޫ، ޅޮހި، ދެން ގޮސް ފޮއްދޫ މިދިޔަ ޗެމްޕިއަން ފަދަ މެޗްތައް ހުރުމުން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފޯކަސް ކޮށްގެން އައީ. ޓޭބަލްގެ އެއްވަނައިގަ މަގޫދޫ އިނުމާ އެކު ހަމަ ވަރަށް ބޮޑަށް މެޗަށް ރެޑީވެގެން ޓީމް މިކޮޅަށް އައީ މިއަދު. ސޯ ޖުމްލަކޮށް ހަމަ އަޅުގަނޑުމެން އުއްމީދު ކުރިވަރުގެ ކުޅުމެއް ޓީމްގެ ފަރާތުން ފެނުނު. ހަމަ ހުރިހާ ކުޅުންތެރިން ވެސް ހަމަ ވަރަށް ބޮޑަށް ފައިނަލަށް ދިޔުމުގެ ރޫހުގަ ކުޅެފަ ވާކަން ހަމަ ފާހަގަކުރަން. ސޯ އަޅުގަނޑު ހަމަ ސަޕޯޓަރުންނަށް ވަރަށް ބޮޑަށް އެދެން ހަމަ ކައިރި ޖެހިފަ މިވާ ފޮއްދޫ. އަޅުގަނޑުމެން ހަމަ ހޮޅުދޫ މި ތަމްސީލް ކުރަނީ މައި ޔޫޓައިލް ސްޕޯޓްސް އެކަޑަމީ ނަމުގަ ވިޔަސް އަޅުގަނޑުމެން ހަމަ ޖާޒީގަ މިވަނީ ނޫނު ހޮޅުދޫ. އެންމެ ފަހުގެ ޗެމްޕިއަން ކުޑަކަންމަތި ސްޕޯޓްސް ކްލަބް ވަނީ މުބާރާތުން ކަޓާފަ. އެއީ ޔުނައިޓެޑް ކުޑަކަންމަތި އަތުން ބަލިވެގެން. ދެ ޓީމު ވެސް މޮޅުވެގެން ފުރުސަތު ހޯދެން އޮތް މެޗު ޔުނައިޓެޑް ކޭކޭން ކާމިޔާބު ކުރީ 11-6ކުން. މެޗުގަ ޔުނައިޓެޑް ކޭކޭގެ މޫސާ މާހިލް މިގްދާދު ފަސް ލަނޑު ޖެހި. މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ ވެސް އޭނާ. އިޝާމް މުހައްމަދު ވެސް ހެޓްރިކެއް ހެދި. އަނެއް ތިން ލަނޑު ޖެހީ ހުސެން މިބްޝާމާ، މުހައްމަދު މާއިޝް ބިން އަލީއާ އަލީ ފާއިގު. މުހައްމަދު މާއިޝް ލަނޑު ޖެހީ ޕެނަލްޓީއަކުން. އޭނާއަކީ މުބާރާތުގަ ކުޅޭ އެންމެ ހަގު ކުޅުންތެރިޔާ. ކުޑަކަންމަތި ސްޕޯޓްސް ކްލަބްގެ ހަ ލަނޑުގެ ތެރެއިން ހަތަރު ލަނޑު ޖެހީ އަހުމަދު މާއިޝް ރަޝީދު. އަނެއް ދެ ލަނޑު ޖެހީ މުހައްމަދު މަމްދޫހު. ޗެމްޕިއަން ޓީމް ކަޓާ ޔުނައިޓެޑް ކޭކޭ ސެމީގެ ޖާގަ ހޯދަން ނިކުންނާނީ ޅޮހީ ބޯއީސްއާ ދެކޮޅަށް. މި ހަމަ ޓީމު ޕްލޭޔަރުންގެ މަސައްކަތް. ވަކި އެއްވެސް ޕްލޭޔަރެއް ނެތް މި ބޮޑު ޓީމަށް، މި ބޮޑު ޓީމޭ ކިޔާފަ ދޫކޮށްލާ. ހަމަ އެންމެންވެސް ވަރަށް ކެކުވަ ކުޅެ މެޗުން މޮޅުވީ. ދާކޮށްޖެ ފައިނަލް، ސެމީ ފައިނަލް ދިޔުމުގެ ފުރުސަތު ބޮޑުވީ. ޅޮހީ ބޯއީސް ވަނީ 8-1ކުން ޓީމް ހެލްތު ބަލިކޮށްފަ. މެޗުގަ ޅޮހީގެ މުހައްމަދު ޔައީޝް ތިން ލަނޑު ޖެހި. އަދި އަލީ އަކްޝަމްއާ ޔޫސުފް ތޯރިޝް ކޮންމެ ކުޅުންތެރިޔަކު ވަނީ ދެ ލަނޑު ޖަހާފަ. އަނެއް ލަނޑަކީ އަކްޝަމް ފޮނުވާލި ބޯޅައެއް ހުރަސް ދަނޑީގަ ޖެހި ކީޕަރު ގައިގަ ޖެހިފަ ވަން ބޯޅައެއް. ޅޮހީ ވަނީ ހަތަރު މެޗުން 7 ޕޮއިންޓް ހޯދާފަ. ޔުނައިޓެޑް ކޭކޭއަށް ހަތަރު މެޗުން ލިބެނީ 6 ޕޮއިންޓް. މި ދެ ޓީމް ވާދަކުރާ މެޗު އެއްވަރުވެއްޖެ ނަމަ، ސެމީގެ ޖާގަ ލިބޭނީ ޅޮއްސަށް. ޔުނައިޓެޑް ކޭކޭއަށް އޮތީ މެޗުން މޮޅުވުން. މެޗު ނަތީޖާ ވަރަށް ރަނގަޅުކޮށް މިދިޔައީ. އެންމެންވެސް ވަރަށް ރަނގަޅަށް ކުޅެފަ. ވަރަށް ބޮޑު އުއްމީދެއް އޮބެން ހަމަ ޓީމުގެ ހުރިހާ ކުޅުންތެރިންވެސް ތިބީ ވަރަށް ރަނގަޅަށް.